안녕하세요, 여러분. 오늘은 집집마다 하나씩 꼭 있는 달콤한 보약, 바로 꿀 이야기를 준비했습니다. 예전엔 감기 걸리면 따뜻한 꿀물 한 컵 타주던 어머니의 손길. 여러분도 기억하시죠? 그만큼 꿀은 우리 몸을 회복시키는데 아주 오래전부터 사용되어 온 자연 치료제입니다. 그런데 단순히 달다, 맛있다 정도가 아니에요. 의학적으로도 항염, 항산화, 항균 효과가 강력한 치료식품이라는 사실. 오늘은 그 꿀이 50, 60대에게 특히 왜 중요한지, 어떤 질환에 도움이 되는지 하나씩 쉽고 재미있게 말씀드릴게요. 꿀은 어떤 분들에게 특히 좋을까요? 50, 60대가 되면 몸에서 가장 먼저 신호를 보내는 곳이 있습니다. 목과 기관지, 위, 소화기, 장, 면역력, 수면. 우리가 흔히 나이 들면 이게 약해져라고 말하는 부위들인데 꿀이 바로 이 부분을 집중적으로 도와주는 식품입니다. 특히 이런 분들 꼭 귀 기울여 주세요. 아침마다 목이 칼칼하신 분, 잦은 속쓰림, 위염으로 고생 중인 분, 잠을 깊이 못 주무시는 분, 피곤하고 몸에 기운이 안 도는 느낌 드는 분, 변비로 속 불편하신 분. 이런 문제들 꿀이 놀랄 만큼 개선해줍니다. 꿀이 도움이 되는 질환 탑 7. 1. 기침, 목 아픔, 감기. 나이 들면 찬바람만 불어도 목부터 신호 보내죠. 꿀은 목점막을 코팅해 자극을 줄이고 진정, 항염 효과 덕분에 기침 줄어들고 목 따가움 완화되고 가래도 덜 끼고 감기 회복 속도가 빨라집니다. 세계보건기구 WHO에서도 꿀의 기침 완화 효과를 인정했습니다. 약보다 먼저 꿀을 권하기도 할 정도예요. 2. 위염, 속쓰림, 역류. 꿀은 위 점막 보호막을 만들어주는 역할을 합니다. 그래서 다음 문제에 정말 좋아요. 위가 쓰릴 때, 신물이 올라올 때, 만성 위염, 헛구역질, 소화가 더딜 때, 특히 50대 이후 위 점막이 약해지는 분들에게 꿀이 큰 도움이 됩니다. 3. 변비, 장 불편. 꿀은 장 운동을 촉진하고 장내 좋은 균을 늘리기 때문에 변비 완화, 잔변감 해소, 배변 규칙성 회복에 아주 효과적입니다. 아침마다 미지근한 꿀물 한 잔이 습관화되면 장이 놀랍도록 편안해집니다. 4. 피로, 무기력, 에너지 저하. 유난히 힘없고 기운이 빠지는 날 있죠? 꿀의 포도당, 과당은 즉시 흡수되는 천연 에너지라서 피로 회복에 아주 빠릅니다. 운동 전후, 오후의 나른한 시간에도 오케이. 특히 당 떨어지는 느낌 있으신 분들께 최고예요. 5. 피부 상처, 트러블. 꿀은 피부 진정, 항균 효과가 강해. 예전부터 상처 치료용 천연 연고처럼 사용했습니다. 지금도 피부과에서 상처 회복에 사용할 정도로 과학적 근거가 강합니다. 6. 면역력 강화. 꿀은 항산화 성분이 풍부해서 바이러스, 세균에 대한 저항력을 쭉 끌어올립니다. 요즘 같은 환절기, 미세먼지철엔 정말 꼭 챙겨 드셔야 하는 식품입니다. 7. 불면증, 스트레스. 꿀이 왜 잠에 좋냐면요. 꿀, 트립토판 생성. 트립토판, 세로토닌. 세로토닌, 수면 호르몬 멜라토닌 변환. 이 과정 덕분입니다. 특히 밤에 뒤척이시는 분, 자고 일어나도 개운하지 않은 분, 스트레스로 잠 설치는 분, 따뜻한 꿀물 한 잔이 정말 도움됩니다. 꿀을 건강하게 먹는 최고의 방법. 미지근한 꿀물. 40에서 50도 물이 가장 좋습니다. 너무 뜨거우면 꿀의 항균 성분이 파괴됩니다. 감기, 피로에 최고. 생강꿀차. 골든 조합입니다. 꿀, 항균, 생강, 체온 상승. 감기 기운 올 때 완벽한 조합. 레몬 꿀청. 비타민C, 꿀 항산화. 피로 회복, 피부 건강, 변비 개선. 요거트, 꿀. 장 환경 개선. 변비 완화. 고구마, 사과, 꿀. 소화 잘 되고 맛도 굿. 건강 디저트로 추천드려요. 꿀 마늘 절임. 항균력 폭발. 면역력 약한 분들께 강추. 꿀 섭취 시 주의사항 꼭 보세요. 당이 많으니 하루 한두 스푼, 20g이 적당. 1세 미만 아기 절대 금지. 보툴리누스균 위험. 뜨거운 물은 영양성분 파괴. 당뇨 있으신 분은 양 조절 필요. 공복 위험이 심한 분은 속 쓰릴 수 있음.
꿀의 의미, 왜 옛날부터 보약이라 했을까요? 옛 문헌에서는 꿀을 기운을 채우는 식품, 몸을 보하는 보약, 상처 치유제, 회복 촉진 식품으로 기록했습니다. 옛사람 말 맞죠? 약 먹을 때도 꿀을 넣으면 더 잘 낫는다. 그만큼 허약해진 몸의 회복력을 끌어올리는 힘이 강합니다. 여러분, 매일 아침 또는 자기 전 꿀 한 스푼의 여유 어떠세요? 달콤하지만 더 달콤한 효과가 있고 몸과 마음을 동시에 편안하게 만들어줍니다. 특히 50, 60대 건강관리에서 꿀은 정말 가성비 최고 천연 보약이에요. 오늘 영상은 여기까지입니다. 다음엔 어떤 건강식품이 궁금하세요? 댓글로 알려주세요. 영상을 즐겁게 봐주셨다면 좋아요와 구독, 알람 설정까지 꾹 부탁드려요. 다음 영상은 계피에 관련된 영상으로 찾아뵙겠습니다. 영상 끝까지 봐주셔서 감사드려요.